హాయ్ హలో నమస్తే నేను మీ డాక్టర్ కాళిదాస్ మైత్రి మన కేంద్రం అయితే 4 సంవత్సరాల లోపు పిల్లలకైతే దగ్గుకు సంబంధించిన సిరప్లు వాడడం కాఫ్ సిరప్స్ వాడడం అనేది ఆంక్షలు అయితే విధించింది 4 సంవత్సరాల లోపు పిల్లలకైతే మీరు కాఫ్ సిరప్ ఇవ్వకూడదండి ఎందుకంటే ఎఫ్డిసి అంటే ఫిక్స్డ్ డ్రగ్ కాంబినేషన్ వలన చాలా మంది పిల్లలలో బ్రెత్లెస్ అంటే శ్వాసకు సంబంధించిన సమస్యలు కానివ్వండి అలర్జీకి సంబంధించిన సమస్యలు కానీ తలెత్తుతున్నాయి కాబట్టి మన కేంద్రం అయితే 4 సంవత్సరాల లోపు పిల్లలకి దగ్గు సిరప్లు వాడడం అయితే నిషేధించింది దానిపైన ఆంక్షలు అయితే పెట్టింది అయితే దీనికి సంబంధించిన డ్రగ్స్ ఏంటంటే క్లోర్ఫినరమైన్ మ్యాలేట్ ఒకటి ఫినలెఫ్రిన్ హైడ్రోక్లోరైడ్ అనే ఈ 2 సిరప్లను ఇలాంటి కాంబినేషన్ ఉన్న సిరప్లను అయితే కేంద్రం అయితే ఆంక్షలు విధించింది వీటి వలన మనకు శ్వాసకోశ సమస్యలు కానివ్వండి బ్రెత్లెస్నెస్ కానివ్వండి లేకపోతే అలర్జీకి సంబంధించిన సమస్యలు అయితే తలెత్తుతున్నాయి కాబట్టి ఇంతకు ముందు జరిగిన గాంబియా లాంటి దేశంలో కల్తీ అండ్ కంటామినేటెడ్ కాఫ్ సిరప్ వలన ఎంతోమంది పిల్లలు చనిపోయారు కాబట్టి అలాంటి సంఘటనలను దృష్టిలో పెట్టుకొని మనకు ఇక్కడ జరిగే వాటిపైన చాలా రకాలైన ప్రయోగాలు చేసి చాలా రకాలైన వాటిపైన ఒక నిర్ధారణ తెచ్చుకున్న తర్వాత చిన్న పిల్లలలోపు 4 సంవత్సరాల పిల్లల వారికి ఎటువంటి దగ్గుకు సంబంధించిన ఫిక్స్డ్ డోస్ కాంబినేషన్ సిరప్లు వాడకూడదని అయితే కేంద్రం అయితే హెచ్చరించడం జరిగింది దీన్ని అందరూ గుర్తుపెట్టుకోండి మీరైతే 4 సంవత్సరాల లోపు పిల్లలకి దగ్గు సిరప్లు అయితే వాడకండి దానికి బదులు మీరు గోరువెచ్చని నీళ్లు తాగించడం కానీ స్టీమ్ ఇన్హాలేషన్ చేయడం కానివ్వండి 1 సంవత్సరం పైన ఉండే పిల్లలకైతే తేనె తాగించడం కానివ్వండి ఇలాంటి కొన్ని వెచ్చని వాటర్ తాగిస్తూ ఇన్హాలేషన్ చేస్తూ ఇలాంటి పద్ధతులు వాడుతూ మాత్రం మీరు దగ్గునైతే తగ్గించుకోవాలి కానీ అదేవిధంగా మీరు మీ సొంతంగా మెడికల్ షాప్లోకి వెళ్ళి 4 సంవత్సరాల లోపు పిల్లలకైతే దగ్గు సిరప్లు కొనకండి ఎందుకంటే ఫస్ట్ మీరు నియర్ బై డాక్టర్ని అయితే అప్రోచ్ అవ్వండి ఆ డాక్టర్ ప్రిస్క్రిప్షన్ని బట్టి ఆ దగ్గు ఎందుకు వచ్చింది దానికి దానికి అవసరమైన బేస్ లైన్ ట్రీట్మెంట్ తీసుకొని ఆ విధంగా మన చిన్నపిల్లలను మనం కాపాడుకుందాం అనవసరంగా కానీ ఎక్కువగా కానీ ఈ దగ్గు సిరప్లు యూజ్ చేయకుండా మన చిన్న పిల్లలని మనమైతే కాపాడుకుందాం సో కేంద్రం జారీ చేసిన ఈ రూళ్లను ఈ పరిమితులను మనము పాటించుకుంటూ మన పిల్లల భవిష్యత్తును అయితే మనం కాపాడుకుందాం నేను మీ డాక్టర్ కాళిదాస్ మైత్రి జై హింద్